ఇంత వాటర్ ఎందుకున్నది, గొంతు తడవాలని దప్పి తీరాలని ఎంజ చచ్చి బ్రతుకుతున్నది, సర్వలోకానికే విద్య నేర్పాలని. గర్భమందు ఎముకలెదిగే తీరేంటో, సూర్యుడారకుండ మండడమేంటో, గాలి ఏడ నుండి తరలి వస్తుందో, పురుగు చిలుకలాగా మారే కాదేంటో. స్పేసుకే శాటిలైటులే పంపగలిగిన ఈ సైన్స్ కైనా తెలుసునా. అలా కడలిలో అలా ఎగసి పడుతూ పరుగులిడుతూ తీరాన్ని చేరాక ఆగేది ఎందుకలా, ఎలా జరుగుతోందిలా చిలిపి కొయిలా పసిడి వెన్నెలా, తెలుసునా నీకైనా ఈ వింత ఏమిటలా. చిత్రమే ఆద్యంతమీ లోకము, ప్రశ్నలే ఏ వైపు చూసినా ఆన్సరే ఏడ ఉందని వెతికితే అందెనే అద్భుతాల గ్రంథమే. చూశాను చదివాను ఈ సృష్టి ఆ దైవ కార్యమే. Download ShareChat.